హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నాను? ఈరోజు కొత్త వీడియోతో మీ ముందుకు వచ్చేస్తున్నాను. ఫ్రెండ్స్, ఈరోజు మా అమ్మ కుండ బిర్యానీ చేసిందంట. పదండి టేస్ట్ చేసేద్దాం. ఇవ్వండి ఫ్రెండ్స్, మా అమ్మ ఆల్రెడీ కూర్చొని తినేస్తాను. ఈ మెయిన్ రోబోటిక్ బాల్ లో ఎవరి ఫోటో అయితే ఉంటుందో వాళ్ళనే ఇది వెంబడిస్తూ ఉంటుంది. ఇదిగో ఈ రిమోట్ తీసుకో, ఇదిగో దీంతో ఆపరేట్ చేయొచ్చు. ఇదిగో స్టార్ట్ స్టాప్. కానీ నేను దీన్ని నీకు ఎప్పుడు ఇస్తానంటే టేస్ట్ చేసాను ఫ్రెండ్స్. 20